ยก 10 นิ้วขอพระนมกลอน เอาสองมือซ้อนกราบนบน้อมไหว้ เอาตังบุปผากับตึงมาลาดอกไม้ จะขอหวานไหว้ครับปี้น้องอ้าวอ้า ยกมือขึ้นไหว้น้อมไปมือขึ้นสาเบอร์ 12 เปิ้นว่า ไหว้สาเน่อเจ้า จะขอซ้อเอาเจิญจวนปี้น้องเจ้าบ้าน สุภรัตน์ ตุ้ยใจ ละเบอร์ 12 นี่นา ถ้าได้เข้าคูหาจ้วยกั๋นกาเน่อเจ้า อดีตนายกละสองสมัยแต่เล่า เป๋นคนบ้านเฮาเจ้าลำปางเน่อนาย เลือกตั้งครั้งนี้บ่หื้อได้เสียหาย กากั๋นเต๊อะยิ่งใจ๋ ละเบอร์ 12 ว่าอั้นละตึงบ่ได้ผิดหวังแต๊เจ้าเน่อปี้น้อง เลือกตั้งครั้งนี้บ่ต้องกังขา รีบเข้าคูหากาเบอร์ 12 เน่อเจ้า สุภรัตน์ ตุ้ยใจ ละเบอร์ 12 นี้เล่า จ๋ำไว้เน่อหมู่เฮาละจ้วยกั๋นกากั๋นแยง เลือกตั้งครั้งนี้ขอหื้อได้ความจริง คนซื่อสัตย์จริงละเบอร์ 12 เน่อเจ้า มาพัฒนาบ้านเฮาหื้อเจริญก้าวหน้า ขอขอบพระคุณครับปี้น้องตังหลาย ตังหญิงตังจาย ตังหนุ่มตังเฒ่า เลือกตั้ง ส.ส. ในครั้งนี้เล่า ฝากกำเน่อหมู่เฮาเบอร์ 12 เน่อนาย ไปพัฒนาทุกกลุ่มเป้าหมาย กลุ่มชราหญิงจาย ทุกๆ กลุ่มว่าอั้น กลุ่มเยาวชนแถมกล้ำ หื้อได้สมหวังเน่อปี้น้อง 10 นิ้วน้อยก้มกราบขอแฮงใจ๋ ขอน้อมไหว้ปี้น้องทุกแห่งหน สุภรัตน์ ตุ้ยใจ เบอร์ 12 พรรคประชาธิปัตย์ ขอไหว้สาทั่วตำบล ถ้าปี้น้องได้ยิน ขอเอ็นดู วันอาทิตย์ตี้ 14 พฤษภาคม 2566 บ่ดีลืม ไปใจ๊สิทธิ์รับเลือกตั้ง สมาชิกสภาผู้แทนราษฎรของเฮา หมู่เฮาพร้อมใจ๋กั๋นเข้าคูหา ขอความเมตต๋า จ้วยกั๋นกาเบอร์ 12 ขอโอกาสหื้อลูกป้อจายคนนี้สักครั้ง สุภรัตน์ ตุ้ยใจ เบอร์ 12 เป๋นสมาชิกสภาผู้แทนราษฎรเขต 3 ของเฮา เลือกสุภรัตน์ ตุ้ยใจ เบอร์ 12 พรรคประชาธิปัตย์ เบอร์ 12 เบอร์ 12 เน่อครับ เลือกตั้งครั้งนี้บ่หื้อได้เสียหาย กากั๋นเต๊อะยิ่งใจ๋ ละเบอร์ 12 ว่าอั้นละตึงบ่ได้ผิดหวังแต๊เจ้าเน่อปี้น้อง